హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు టాపిక్ వచ్చేసి మన ఆరోగ్యం పట్ల మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి, మనం ఏమేం తప్పులు చేస్తున్నాం అనేది తెలుసుకుందాము. ఒకటి, తుమ్మును ఆపుకోవడం వలన ఇబ్బందులు ఏంటి అంటే, కొంతమంది ఒక్కొక్కసారి ఇంపార్టెంట్ వర్క్లో ఉండేటప్పుడు, అలాగే పెద్దవాళ్ళు ఎవరైనా ఉండేటప్పుడు ఎవరు ఏమనుకుంటారో అని తుమ్ములు ఆపుతూ ఉంటారు కదా. అలా ఆపడం వలన చాలా నష్టాలు వాళ్ళకి ఎదురవుతాయి. అవి ఏంటి అంటే, తుమ్ము అనేది ఒక పవర్ఫుల్ ఎక్స్పల్షన్. ఇది చాలా త్వరగా నోటి నుండి వచ్చిన తర్వాత ఆ తుప్పర్లు చిన్న చిన్న వాటర్ డాట్స్ ఉంటాయి కదా, అవి చాలా వరకు దూరం వస్తాయి. తుమ్ము ఆపేటప్పుడు మీ నోరు ముక్కు మూసి ఆపు చేస్తే కనుక అది చెవి కర్ణబేరిని చేరి దెబ్బతీస్తూ ఉంటుంది. అలాగే ముక్కులోని ఎముకలని దెబ్బతినడం, కళ్ళు మెదడులోని రక్తనాళాలు పగిలిపోవడం కూడా జరుగుతూ ఉంటాయి. కాబట్టి తుమ్ము వస్తే వెంటనే నోటికి ఒక క్లాత్ అయినా అడ్డుపెట్టి, లేకుంటే చేయన అడ్డుపెట్టి తుమ్మేయండి. కానీ ఇలాంటి ప్రమాదాలు మాత్రం తీసుకురావద్దు. ఎందుకంటే ఆ తర్వాత ఏదైనా చెవికి ఏదైనా ప్రాబ్లం వచ్చినా, ముక్కుకి ఏదైనా ప్రాబ్లం వచ్చినా మనం ఏం చేయలేం కదా. సో అందుకని తుమ్మును ఆపడం వలన చాలా అంటే చాలా ఇబ్బందులు వస్తూ ఉంటాయి. సో ఇలాంటి చిన్నవి పాటించండి. మీ ఆరోగ్యం మీ చేతిలో ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.